안녕하세요, 바리입니다. 오늘은 못된 메로년을 저격하는 영상입니다. 제가 어제 메로님 실시간을 들어갔는데 메로님이 다른 분의 반신을 받아줬는데 제 반신을 받아주지 않았습니다. 왜 안 받냐고 하니까 짜증을 내시더군요. 그리고 바로 끄셨습니다. 여러분, 메로님을 다 구치하고 저격 신고해주세요. 그럼 부탁드립니다. 아 뭐야, 결국 동영상을 올렸네. 아씨, 그냥 말 소리하지 않고 착하게 살걸. 저 영상을 보고 많은 신고를 받은 메로는 결국 개석을 했다.